ผู้ชายเจ้าชู้มักผู้หญิงประเภทใด ผู้ชายเจ้าชู้เด้อ บ่ได้แม่นมักผู้หญิงที่งาม แต่มันมักผู้หญิงที่หัวอ่อน เป็นผู้หญิงที่ชักจูงง่ายๆ เว้าหยังก็เชื่อฟังง่ายๆ ซึ่งผู้หญิงแบบนี้นะ บอกได้เลยว่าเป็นผู้หญิงที่เป็นอาหารของผู้ชายที่เอาไว้ข้างๆ ถึงสิเน่าสิเหม็น ผู้ชายบ่กิน แต่ผู้ชายก็ต้องเอาไว้ข้างๆ เพื่อหยัง เพื่อไว้ยามเหงา ฉะนั้นสังเกตโลดว่าเวลาผู้ชายเจ้าชู้มีแฟนเด้อ จะบ่สามารถมีแฟนที่ฉลาดได้ ย้อนหยัง ย้อนว่าคนที่ฉลาดเขาจะฮู้ทันว่าผู้ชายนั้นเป็นคนแบบใด ตั๋วหลอกลวงเขาไปวันๆ เขาจะฮู้ดี ฉะนั้นผู้ชายเจ้าชู้บ่มีความสามารถที่จะดึงคนฉลาดอยู่ได้ ผู้ชายเจ้าชู้ก็เลยไปคบกับผู้หญิงที่หัวอ่อนๆ เวลาตัวเองไปเฮ็ดผิดมา ก็มาขอโทษ แล้วก็ผู้หญิงหัวอ่อนก็ให้อภัย ให้อภัยแล้วก็ให้อภัยอีก ผู้ชายเจ้าชู้ก็เลยสบายกับการนอกใจ